ความฮู้ มีความเข้าใจ๋ ถอยหลังในอดีตชาติ ระลึกชาติ บางต๋นบางองค์ก็ระลึกชาติได้นึ่งชาติสองชาติ บางต๋นบางองค์ฮู้ว่าปี๋ต่อไปจะเป๋นจาใดพ่อง ใน 20 ปี๋ต่อไปจะเป๋นจาใดพ่อง อันนี้เป๋นความฮู้ตี้เปิ้นฝึกฝนด้านจิตใจ๋ว่าทุกอย่างสำเร็จด้วยใจ๋ ใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้า ใจ๋เป๋นประธาน ใจ๋เป๋นใหญ่ สำเร็จด้วยใจ๋ เพราะฉะนั้นหลวงปู่ครูบาเจ้าศรีวิชัย ครูบาต้านเจ้า เปิ้นใจ๊ระยะเวลาเพียง 60 ปี๋อยู่ในร่มกาสาวพัสตร์ แต่ทรงคุณค่ามหาศาลกับมวลมนุษยชาติ โดยเฉพาะคนล้านนาไทยนี้ เปิ้นบอกไว้ตลอดว่าต่อไปตางหน้านั้นนะ คนจะหูติ๊บต๋าติ๊บ แค่นี้นะ บ่ต้องเอาหยังนักอะศรัทธา แล้วเปิ้นไปฮู้ได้อย่างใด ใผพ่องสงสัยพ่อง เนี่ยเปิ้นฮู้ได้อย่างใด แค่นี้ เนี่ยแค่นี้ แล้วเปิ้นฮู้บอกไว้แม่นแต๊ๆ ศรัทธาสาธุชนท่านผู้ฟัง แค่เท่านี้แหละ ผู้ที่มีบุญวาสนา ผู้ที่มีปัญญา ย่อมเกิดความสงสัยขึ้นมา เอ๊ะ ครูบาฮู้ได้อย่างใด เปิ้นไปเฮียนจากตี้ไหนมา นะ วิชานี้มีในโลกด้วยหรือ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง ตนอื่นก็ฮู้เหมือนกั๋น นะ 100 ปี๋ก่อน นะ หรือว่าหลายร้อยปี๋ก่อน แม้กระทั่งหลายเรื่องหลายราวตี้เกิดขึ้น อย่างเช่นพระพุทธเจ้า นะ ตรัสทำนาย พุทธทำนาย เรื่องนิมิตฝันของพระเจ้าปเสนทิโกศล ณ ตึงวันนี้ก็เกิดขึ้นอย่างเต็มตี้แล้ว ทุกอย่าง ครูบาเจ้าศรีวิชัยเปิ้นก็บอก ต่อไปคนจะหูติ๊บต๋าติ๊บ แต่ก่อนมีโทรศัพท์ เออ หูติ๊บแต๊เนี่ย ต๋าติ๊บนึกว่าโทรทัศน์ มาผ่อทีวงทีวี เดี๋ยวนี้มันยิ่งกว่านั้นแถมศรัทธา ศรัทธาอยู่ตี้บ้าน ลูกอยู่ต่างประเทศ ผ่อโทรศัพท์มานั่งอู้กั๋นได้ว่า เออ ลูกเป๋นจาใดพ่อง อยู่ประเทศปู๊น อยู่ประเทศสเปน ว่าเป๋นจาใด ภูเขาไฟระเบิด ตั๋วเก่าอยู่ใก้หั้นก่อ เออ แม่บ่ได้อยู่ใก้ตี้หั้น อยู่คนละเมืองกั๋น แม่บ่ต้องเป๋นห่วงเน่อ นี่ นี่ฮู้แผวปานนั้น บางคนลูกไปอยู่สเปนพ่อง นะ อยู่เบลเยียมพ่อง สหรัฐอเมริกาพ่อง ฝรั่งเศส อยู่ต่างบ้านต่างเมือง นั่งเครื่องบินเป๋นเกิ่งวันพ่อง วันค่ำพ่องอีก ศรัทธาลองกึ๊ดผ่อเนาะ กึ๊ดเอาเต๊อะ อยู่ขั้วโลกคนละขั้วโลก แต่สามารถมาอู้กั๋นได้ หันหน้าหันต๋ากั๋นเดี๋ยวนี้ เดี๋ยวนี้ ลองกึ๊ดเอา ศรัทธา แต่ก่อนใผจะไปฮู้ ต่อไปคนจะบ่เตียวกั๋นเน่อ ฮอยตี๋นคนบ่มีละ ต่างคนต่างก็พะว้าพะวง นะ กึ๊ดเอา เดาเอาต่างๆ นานาว่า เอ๊ะ เมื่อฮอยตี๋นคนบ่มี คนจะบ่เตียวกั๋นนี่ คงต๋ายหมดละ คงจะบ่เหลือแล้วคน ณ ปัจจุบันนี้คนเตียวกั๋นอยู่ก่อ บ่ได้ไปหากั๋นกิโลเดียว ของไปกิโลเดียวเนี่ย ขี้คร้านเตียวไปหากั๋นจะต๋ายละ นั่งรถไปละกิโลนึ่ง แต่ก่อนเตียวกั๋นเป๋นเดือน เป๋นเกิ่งวันเตียวไปหากั๋น ไปมาหาสู่กั๋นเป๋นเดือน เป๋นอาทิตย์ กว่าจะเถิง ใจ๊เวลาเอาล้อ งัวต่างงัวล้อ ณ ปัจจุบันนี้ศรัทธาสาธุชนท่านผู้ฟังกึ๊ดเอาเนาะ กำเดียวนะ วันเตื้อจะเตรียมงาน เตรียมก๋านเตรียมงานนี่กำเดียวนะ อันนี้ความเจริญรุ่งเรืองนะ แล้วครูบาเจ้าเปิ้นฮู้ได้อย่างใด เนี่ย พระพุทธศาสนามีของแปลกหื้อฮู้ มีของแปลกหื้อหัน หลายเรื่องหลายราวต๋อนนี้นะ ญาติโยมศรัทธาสาธุชน แม้ศาสนาพุทธจะผ่านกาลเวลามายาวนานแค่ไหนเต้าใด เนี่ย แต่แนวทางหลักธรรมตี้พระพุทธศาสนานะ เกิดขึ้นนี้มาจากพระสัมมาสัมพุทธเจ้าได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ความจริงของสรรพสิ่ง ธรรมชาติของสรรพสิ่ง แล้วค้นพบแนวตางป๊นตุ๊กข์ อย่างตี้บอกตะกี้ว่า คนเฮาตี้เหมือนกั๋นหมดคือตุ๊กข์และสุข ได้รับนะ ได้รับเหมือนเดียวกั๋น คือได้รับทุกข์ตึงสองอย่าง แต่ได้ฮับบ่เต้ากั๋น บางคนได้ฮับตุ๊กข์นักเหลือสุข บางคนได้ฮับสุขนักเหลือตุ๊กข์ มาจากสาเหตุอะหยัง เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง กึ๊ดเอาแบบนี้ อันเนี้ยก็เลยบอกไปตะกี้ว่า มาจากรหัสกรรม แล้วรหัสกรรมมันอยู่ตี้ไหนท่านอาจ๋ารย์ กรรมนั้นใผเป๋นใหญ่ ใผเป๋นหัวหน้าของกรรม วันนั้นมีโยมถาม เลยบอกว่า เออ โยมเหย รหัสกรรมนี่ใผเป๋นใหญ่นะ ใผเป๋นหัวหน้าของกรรมนั้น ตั๋วเก่านี่แหละเป๋นหัวหน้าของกรรม แล้วเฮาเป๋นหัวหน้าของกรรม แล้วเฮาจะหื้อกรรมดีมาเถิงเฮาบ่ได้ก้าท่านอาจ๋ารย์ นี่ กำถามตวยมาเลยนะ เน็ตมากั๋น คนนี้ก็เน็ตมากั๋นนะ เปิ้นว่า ท่านอาจ๋ารย์ ถ้าเมื่อเฮาเป๋นใหญ่ในกรรม เป๋นหัวหน้าของกรรม เป๋นผู้บัญชาการ แล้วเฮาบ่าเดี่ยวนี้เฮาตุ๊กข์นี่ อย่างสมมุติเฮาตุ๊กข์นี่ เฮาต้องก๋านหื้อสุขกำเดียวบ่ได้ก้า นะ สุขกำเดียวบ่ได้ก้า เลยบอกว่าสุขกำเดียวนี่จะได้บ่ได้อยู่ตี้จิตนี่แหละ ใจ๋ของตั๋วเก่าจะพัฒนาก็บ่พัฒนา เพราะฉะนั้นเฮาต้องซักฟอกจิต ดูแลจิตใจ๋ ทำจิตใจ๋หื้อดีขึ้นมาก้อยๆ เนี่ย อย่างสมมุติว่าเฮาหิวข้าวนี่ เฮาบ่ปลูกข้าว เฮาจะได้กิ๋นข้าววะ บอกเปิ้น นะ ต้นไม้ต้นตอก เฮาต้องก๋านหน่วยนั้น แต่เถิงวันเฮากิ๋นหน่วยอื่น นะ หน่วยผลไม้อย่างมะม่วง มะโอ อี้เป๋นต้น นะ ใค่กิ๋นหน่วยไม้ชนิดไหน บ้านเมืองเฮาบ่มี บางเตื้อ เฮาก็ต้องไปหาปลูกตี้ต้นไม้ต้นตอกมันมีมันอยู่ เนี่ย เฮาก็ต้องทำด้วยตั๋วเก่านี่แหละ ใผจะทำหื้อ เนี่ย เพราะใจ๋เป๋นใหญ่ ถ้าต้องก๋านความสุขเดี๋ยวนี้ เฮาก็ต้องกำหนดผ่อจิตใจ๋เดี๋ยวนี้ บอกเปิ้นน่ะ ผ่อจิตใจ๋เดี๋ยวนี้ว่าเฮากึ๊ดอะหยังอยู่ เฮาได้ฮับกรรม ความตุ๊กข์ยากลำบากเกิดขึ้นเนี่ย มาจากกรรมบ่ดีตี้ทำไว้นักมาส่งผลหื้อแล้วเนาะ ถ้าจะหื้อกรรมบ่ดีหมดเสี้ยง เฮาก็ต้องศึกษา ฮู้ว่าไอ้ตี้บ่ดีมันเกิดขึ้นตี้ไหน ต้องไปตัดเหตุของความตุ๊กข์เหล่านั้นตี้เกิดขึ้น แล้วเฮาก็ต้องพยายามตัดต้นเหตุของความตุ๊กข์เหล่านั้น เนี่ย วิธีตัดในพระพุทธศาสนาเปิ้นก็บอกหื้อวิธีเรียบร้อย นะ วิธีตัด ต้องเสาะหาสาเหตุเนี่ย ศรัทธา วันนั้นก็อู้กั๋นจักเหมือน อู้หื้อเปิ้นฟังว่านี่แหละ เพราะฉะนั้นศาสนาพุทธนี่ สอนหื้อเฮาฮู้จักความตุ๊กข์ สอนหื้อเฮาละเว้นความชั่ว หื้อทำความดี เพราะถ้าเฮาละเว้นความชั่วแล้ว เฮากระทำความดีแล้ว เมื่อความดีนักขึ้น นักขึ้น นักขึ้น ความดีก็จะส่งผล แต่ตี้เฮาได้ฮับความชั่วอยู่ เพราะเฮาสั่งสมความชั่วมานัก ความชั่วเลยส่งผลหื้อจาตินี้ ศรัทธา มันเป๋นแบบนั้นแต๊ๆ ศรัทธา บ่ว่าจะอยู่ในสถานะไหนก็ต๋าม เป๋นพระสงฆ์องค์เจ้า เป๋นราชามหากษัตริย์ เป๋นวายาจก วณิพก ป้อก๊า คหบดี ป้อเศรษฐี สะก้วยเศรษฐี มีความตุ๊กข์หมด ศรัทธา แต่ความตุ๊กข์อาจจะต่างกั๋นไป บางคนรวยบ่ตัน บ่เมินรวยไป ยิ่งบางคนอายุนักรวย นะ รวยนักบ่าเตื้อ ต๋ายจากความรวย จากทรัพย์สมบัติไปเสีย เอาไปบ่ได้สักกำ แทนตี้จะรวยบุญกุศล เวลาเหลือน้อย มาพัฒนาจิตดีกว่า มาดูแลจิตตั๋วเก่านี่ ความรวยเหล่านั้นปอแล้ว แม้ต๋ายไปเอาไปบ่ได้ มาพัฒนาคุณภาพจิตดีกว่า นี่ ญาติโยมศรัทธาสาธุชนลองกึ๊ดผ่อเนาะ ถ้าเฮาพัฒนาจิตตั๋วเก่านี่ จิตตั๋วเก่าก็จะได้ผ่องใส สดชื่นแจ่มใส แม้ร่างกายจะตุ๊กข์ปานใดก็ต๋าม แต่จิตใจ๋ถ้าสดชื่นแจ่มใสนั้น นั่นแหละความตุ๊กข์ก็จะบ่บังเกิดขึ้นได้บ่เต็มตี้ ความสุขจะเข้ามาแตนตี้ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นห่วงศรัทธาทุกๆ คนนะ ยิ่งบางคนอายุนักแล้ว เวลายิ่งเหลือน้อยไปตึงวัน ก็บ่แน่เหมือนกั๋น แต่เด็กละอ่อนตึงวันนี้ บ่ใจ้ว่าละอ่อนนี่จะอยู่เมินไปตางหน้า ละอ่อนนี่หนุ่มน้อยต๋ายก่อนคนเฒ่าไปแล้ว บางเตื้อป้ออุ๊ยแม่อุ๊ยลูกหลานต๋ายละหมดก็มี นี่บ่แน่ ลูกต๋ายก่อนป้อแม่ หลานต๋ายก่อนป้ออุ๊ยแม่อุ๊ย มันเป๋นแบบนั้นศรัทธา ทุกอย่างบ่เตี้ยง ถ้าใผฮู้ ถ้าใผเข้าใจ๋ กระจายสร้างความดีเน่อ กระจายสร้างความดี ดีใดก็ต๋าม บ่เดือดร้อนตั๋วเก่าและผู้อื่น ทำไปเต๊อะ สร้างคุณงามความดีไปเรื่อยๆ ศรัทธาสาธุชนท่านผู้ฟัง ยิ่งเทศกาลกฐินมาเถิงนี่ หลายตี้หลายตาง ยิ่งสถานการณ์ตี้โควิดระบาดหั้นแล้ว ใผพ่องจะฮู้ล่วงหน้าแต่ก่อนว่า เออ ต่อไปจะต้องปิดหน้าปิดต๋าเข้าหากั๋นเน่อ เดี๋ยวนี้ไปไหนมาไหนต้องปิดปากปิดหูดัง บางเตื้อผ่อว่าใผเป๋นใผก็บ่ฮู้ละ ในงานบุญงานกุศล งานอวมงคล งานมงคลก็ดี เพราะอันนี้ใผฮะ จะเปิดหน้าก็เปิดบ่ได้นะ เปิดหน้าก็เปิดบ่ได้นะ ต้องเดาเอานะ ว่าเป๋นใผก็บ่ฮู้ แบบนี้ศรัทธาเนี่ย สถานการณ์นี้ เพราะฉะนั้นทุกอย่างบ่เตี้ยง เวลายิ่งเหลือน้อยตึงวันตึงวัน เมื่อเวลาเหลือน้อยตึงวัน เฮาต้องพยายามแล้วศรัทธา เมื่อจะจากโลกนี้ไป ทุกคนฮู้เอาหยังไปบ่ได้สักอย่าง เฮาจงพอใจ๋ในสิ่งตี้ตั๋วเก่ามี ในสิ่งตี้ตั๋วเก่าได้มา อย่างร่างก๋ายเฮาได้มาแล้ว จงภูมิใจ๋ว่าได้ร่างก๋ายมาแล้ว ได้ใจ๊ชีวิตในโลกนี้มาแล้ว กี่ปี๋ก็ต๋าม เหลือแหมกี่ปี๋บ่ฮู้ แต่แน่นอนนะ เหลือน้อยไปตึงวัน ทุกคนชีวิตตี้ได้มาแล้ว เหลือน้อยลงไปตึงวัน ตั้งแต่วันตี้เกิดมา วันแรกตี้เกิดมา ถัดจากนั้นไปชีวิตก็เหลือน้อยลงไปตึงวัน ตึงวัน บ่ใจ้ชีวิตจะนักขึ้นนะ บ่ใจ้ชีวิตจะนักขึ้น เหลือน้อยไปตึงวันนี่ ยิ่งเหลือน้อยเต้าใด ยิ่งต้องใจ๊เวลานั้นหื้อมีค่าตี้สุด ศรัทธาสาธุชนท่านผู้ฟังตังหลายนะ อู้กับญาติโยมศรัทธานะ ก็เป๋นเวลาปอสมควรเหมือนกั๋น ศรัทธาสาธุชนท่านผู้ฟัง ทีนี้ก็จะเปิดสายหื้อศรัทธาเนาะ เนี่ยเป๋นห่วงศรัทธาสาธุชนมาปบ แต่เจ๊าก็นึกว่า เอ๊ะ จะออกรายก๋านบ่ได้ละก้า เลยไลน์ไปหาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมนะ ขอหื้อเปิ้นจะ เปิ้น เอ๊ะ เปิ้นโทรมาตังไลน์ ก็ลองผ่อว่าจะออกได้บ่ได้ คลื่นมันจะเสถียรก็ เออ ปอใจ๊ได้อยู่ แต่บ่ฮู้ว่าตังวิทยุจะส่งเสียงนี่จะชัดเจนดีประก๋านใด ก็ขอหื้อญาติโยมศรัทธา ลองโทรเข้ามาอู้จ๋านะ อู้จ๋าว่า เออ ตี้ไหนพ่องฟังอยู่เป๋นจาใด มาปบปะกั๋นเจ๊าวันนี้ เป๋นจาใดพ่อง ญาติโยมศรัทธา เดี๋ยวจะเปิดสายก่อนเน่อศรัทธาเนาะ เดี๋ยวจะเอาโทรศัพท์มาก่อนเน่อ เดี๋ยวก่อนเน่อ นะ เดี๋ยวก่อนเน่อศรัทธาเนาะ คือเปิดหื้อศรัทธาตี้ยังฟังรายก๋านเจ๊านี้อยู่มาแล้วนั่น ตี้ฟังรายก๋านนี้อยู่ลองโทรเข้ามานะ โทรเข้ามา เปิดแล้วนี่โทรเข้ามาว่า ใผพ่องฟังอยู่ ฟังตี้ไหนเป๋นจาใดนะ รายก๋านเจ๊าวันนี้นะ ได้อู้ได้จ๋ากั๋น ท่ามกลางวันอาทิตย์ เอา เจริญปอน ครับ ไหว้สาครับอาจ๋ารย์ โทรจากบ้านแม่จ๋องนะครับ ป้อสุทองกา ครับ ครับ โอ้ มีความหมาย มีสาระ มีสาระเนาะ ครับป้อ ครับ โอ้ บันทึกเสียงดีครับ แม่จ๋อง อยู่ดี ฟังเป็นประจ๋ำ ฟังประจ๋ำนะป้อเนาะ ครับ อยู่ดีมีสุขนะป้อเน่อ ครับ ไหว้สาครับ สาธุ สาธุนะป้อเน่อ สาธุ สาธุ อ้าว ครับผม กราบไหว้สา เอา ไหว้สาเน่อ สามเณรกา ครับผม เอา สาธุ สาธุ ชัดเจนดีก่อ สามเณร ไหว้สาเน่อ ครับ ชัดเจนอยู่ครับ ครับ ได้ฟังได้สบายมาก อ๋อ สาธุ สาธุเนาะ ครับผม สาธุ สาธุ ตกปะครับวันนี้ วันนี้เจ๊านี้มืดครึ้ม แต่ฝนบ่ตกเตื้อเนาะ นี่ก็หาจุดนะครับ อ๋อ แต่นี่วันนี้บ่ตกเตื้อ ตะวาละบ่ตกเนาะ สามเณร สบาย ตะวานี่ครับ สบายดีเนาะ สามเณรเนาะ ครับผม อ๋อ พระอนุรักษ์อนุโมทนาเน่อนะ ครับผม กราบไหว้สาครับ สาธุ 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 สามเณรรักษ์ เออ สายต่อไป เอา เจริญปอน เจริญปอน ฮัลโหล ปิดวิทยุก่อนเน่อ ฟังตางโทรศัพท์เน่อ ฮัลโหล ครับผม นี่ตี้ไหนตางใด คนอะไร อ๋อ เซาจี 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 งานตี้ไป กูเยียะสาระหินห้าเนาะ อ๋อ เซาจี ห้วยบง จะหลอนต้นไหนสิบ่ สาระหินเต้น อ๋อ ไปได้อยู่ไปละบ้านมันก็แก่กูเยียะ อ๋อ โอ้ สู่บ้านเน่อ นั่นต้นไหนก็หมู่สิบ่ สายอะไรลูกมันเปรี้ยวต่อ สาธุเน่อ ครับผม สาธุเน่อ โยมสุจี ปู้นเน่อ บ้านห้วยบง อำเภอลี้ สาธุ สาธุ ครับผม โอ้ ห้วยบงนี่ติดหลายสายเหมือนกั๋นเน่อวันนี้นะ ตางลี้นี่สองสายแล้วเน่อนี่ เอาสายต่อไป เจริญปอน ไหว้สาเจ้า ครูบาบุญได้ เจริญปอน อยู่ดีมีสุขเน่อแม่จันเน่อ เจ้า ฝนมาละ มาลุนละไปใต้ดูข้าวเน่าหมดเนาะ ฝนมาละแม่เอ้ย พายุจะมาอยู่นี่ หมู่เนี่ยจะได้นะเนี่ย วันหน้าวันตี้ 28 นี่ก็ลูกใหม่มาแล้วอยู่อะ ลูกใหม่มานี่ ภัยธรรมชาติมาติ๊กๆ น่ะนี่ หมู่เนี่ยจะได้ วางดินก็สไลด์ดาวบนดอยอะ ก็บ่สไลด์แล้ว อันวันก่อนปู้น อันติ๊ดก่อนๆ ปู้นน่ะ บ่ได้ลงไป มาติ๊ดแล้วได้ลงไป ก็ยังแควนน้อย บ่าเดี่ยวนี้ฝนตกบ่หนักเต้าใด แต่ก็ตกหนัก คืนก่อนก็ตกหนักเหมือนกั๋นเนาะแม่นะ แต่มันบ่มีแดดเลยเนาะ มันอึมครึมอย่างเงี้ยนะ แม่นๆ เป๋นอย่างนั้นนะ บนดอยเป๋นอย่างนั้น มันครึ้มนะ เมื่อคืนนี่ก็สิคืนหงงามนั่นเนี่ย อ๋อ นั่นกะ นั่นกะ ฝนตกต้องดูแลสุขภาพเต๊อะเนาะแม่เนาะ เจ้า จึงไม่ออกไปไหนอะ กลัวมันถูกฝน กลัวมาหื่น แม่นๆๆ ดูแลสุขภาพนะ แม่อุ๊ยหม่อนสบายดีเนาะ เจ้า สบายดี หลับดี กินดีอยู่เจ้า ดีละ ดีละเนาะ สาธุ สาธุ ดีเจ้า ไหว้สาเจ้า สาธุ สาธุ 0892624999 เจริญปอน เจ้า ไหว้สาเจ้าพระอาจารย์ แม่สายทองกา ดวงฤๅษีเจ้า แม่เอื้องไพรกา เจ้า แม่นละเจ้า ท่านอาจารย์ วันเวลานี่มีปันเลอะ แต่ชีวิตเฮา วันเวลาของเฮาเนี่ยเหลือน้อยไปตึงวันตึงวันเนาะ เหลือน้อยไปตึงวันนะนี่นะ หมู่เนี่ยจะได้นี่ อันเนาะ เสี้ยงไปตึงวันเนี่ยเนาะ เสี้ยงไปตึงวันตึงวันนะ อันใดตี้เฮามันดีเฮาก็ทำไปแต่เนาะ แม่นๆๆ เฮาก็ทำไป อันไหนดีๆ ก็ทำไปก่อนเนาะ เฮาจะเอาบุญก็เอาบาปไปโตยเนี่ยเนาะ กั๋นนะ กั๋นนะ ทำไปเนาะ เจ้า เจ้า อันใดนั่นเหมือนกั๋นเนาะ แม่นๆ อยู่ดีมีสุข บุญฮักษาเนาะ เจ้า อยู่ดี อันพระอาจารย์ อยู่ดีมีสุขเจ้า สาธุ สาธุเนาะ บุญฮักษาเนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอา เจริญ เอา 0892624999 เจริญปอน ไหว้สาเจ้า พระอาจารย์ แม่อุ๊ยอินอยู่แม่สาดสะเมิงฟังธรรมเน้อ แม่อุ๊ยอินกา เจ้า อยู่ดีมีสุข ฝนตกแก่เนาะ ฝนตกว่ะ แม่อุ๊ย ตางสะเมิงปู้นน่ะ เจ้า ตก บ่าเดี่ยวนี้ตกอยู่เจ้า ก็รอใส่บาตรเณรออกบิณฑบาตอยู่เจ้า โมทนาด้วยนะแม่เน้อ เจ้า ไหว้สาเน้อ เป๋นก๋ำลังใจ๋ต้านเน้อ สาธุ สาธุเน้อ ฟังตลอดเจ้า สาธุ สาธุเนาะ แม่อุ๊ยอินเน้อ สะเมิงปู้นนะ แม่อุ๊ยอินเปิ้นฟัง 80 ปลายแล้ว อายุเปิ้นก็ฟังตลอดเนาะ สร้างความดีเนาะ เจริญปอน จัด อ๋อ แม่อุ๊ย มาแล้ว แม่อวน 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 ก็เอาแม่เดียว เห็นเขาว่าเมื่อคืนตี้บ่ตานก็จะดื้อ เมื่อคืนบ่ใค่ตานเด้ บ่ตานเลย เมื่อคืนน่ะ โทรอยู่ได้ก็ได้ ตั้งเก้าถึงบ่ายนี่บ่ได้ ได้ นั่นกะ นั่นกะ นั่นกะแม่ เมื่อคืนขอโทษนักเนาะ เจ้า พวกมันลากอะ เอาดูบ่ตานด้วย แม่นๆๆ ฝนตกบ่ท่าน ฝนตกอยู่แม่ ตกน้อยๆ อ่อย มันมืดครึ้มฟ้าครึ้มฝนแต่เจ๊านี่นะ อ๋อ แต่ว่าบ้านหน่อย อ๋อ อยู่ดีมี โอ้ บ่ได้ บ่ได้ขึ้นไปคือเถิงตี้เก่าตี้หลังใจ้กะ ก็นั่นกะ นั่นกะเนี่ย คิดเถิงว่า พระคุณดินจี่เนาะ นั่นกะนะ ขนดินโก๊ะดินจี่ แม่นึกเอาบุญกุศลนะแม่เน้อ เจ้า ไปได้แล้วนะ เจ้า แม่น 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 ดีแล้วแม่เหย ได้มาหลายปี๋แล้วเนาะ โมทนากับแม่นักเน้อ เจ้า สาธุ ไปได้อย่างตี้ปี๋อะ 2-3 ปี๋ คนดังแล้วอะนะ คนดัง ดีเรียบร้อยแล้ว เออ หนตางดีแล้ว หนตาง เออ มันต้องว่าหนตางบ่ดีอะลูก แม่น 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 เอาไว้ สาธุ สาธุเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า ได้สาบานอยู่นะเจ้า นั่นน่ะ นั่นน่ะ ไหว้ สาธุ ไหว้ สาธุ เจ้า สาธุ เอาสายต่อไป เจริญปอน ไหว้สาครับท่าน เอา ป้อหนานมาแล้ว ป้อหนานประเสริฐ เสริฐ มาน้อย ติดต๋ามรับฟังท่านประจ๋ำครับ คิดฮอดหาอยู่ตลอดครับ ยังได้เห็นหน้าอยู่ครับเนาะ เออ โมทนานะป้อหนานเน่อ อยู่นาน้อย ป้อหนานฟังอยู่เนาะ ครับ โมทนา โมทนาเน่อ ฝนตกก็ได้ครับท่านครูครับ มันครึ้มฟ้าครึ้มฝน บ่ตก มันก่อนน่ะตกนักป้อเหย ครับ ครับ มันเป๋นหนาวทอดแล้วครับ เออ หนาวแล้วเนี่ยเมืองน่านเนาะ ครับ ครับ หนาวแล้วครับ เออ ดูแลสุขภาพด้วยนะป้อหนานเน่อ ครับ ครับ กำลังใจท่านครูเนี่ย ครูนี่ดีที่สุดในจังหวัดยะโสธร เออ วันต่อไปครับ สาธุเหมือนเดียวกั๋นนะป้อเน่อ บุญฮักษาเน่อป้อเน่อ อยู่ยากกินยากบ้านเฮาทุกวันนี้นะครับเนาะ แม่น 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 โอ้ สถานการณ์นี่อิดเหมือนกั๋นนะ ครับ จะไปหาหยังกั๋นตี้ไหนไปบ่ได้ครับ แม่น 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 ไปหากั๋นก็บ่ได้ป้อเหย ครับ ก็จะยอดแต่ส่งกำลังกายกำลังใจ๋เอาเนาะ เออ นั่นกั๋น นั่นกั๋น ป้อเนาะ บุญฮักษาเน่อป้อเน่อ ครับ ครับ กำลังใจ๋ครับ สาธุ สาธุเน่อ เอา สายต่อไป คงได้สักสองสาย สามสายเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ แม่สุแก้ว ศิลาพร ติเตี้ยเน่อ แม่สุแก้ว บ้านโฮ่ง ศิลาพร เจ้า ติดต๋ามท่านพระอาจ๋ารย์เสมอเจ้ามาแล้วเน่อ เออ อยู่ เจ้า อยู่ดีมีสุข บุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเน่อท่านพระอาจ๋ารย์ สาธุนะเจ้าเน่อ สาธุ เจ้า เอาสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ นี่หลงกา เจ้า ลี้ฝนตกว่าแม่ ลี้ฝนตกว่า อันเวลานี่ตกเกิ่งวัน ท่าน บ่าเดี่ยวนี้บ่มี อ๋อ แต่ว่าตกเกิ่งวันก่อนเนาะ เจ้า ตกแต่ตกว่า โมทนาเน่อแม่เน่อ เจ้า อัน กำลังใจ๋ให้ท่านอาจ๋ารย์เน่อ สาธุ สาธุ เอาสายต่อไป เจริญปอน ไหว้สาเจ้าท่าน จากแม่น้อยฮ่องต้อลี้เจ้า แม่น้อยฮ่องต้อ โอ้ วันนี้ลี้เหมาไปหลายสายเหมือนกั๋นเนี่ย วันนี้ลี้มานักเนาะ เออ ลี้นักเลยวันนี้ฮ่องต้อ เพราะว่าอันโทรหาตั๋วจ่ายโฟน เออ เออ แต่ว่าตก แต่ว่า เพราะว่า แต่ว่ามันตกวันค่ำเจ้า อ๋อ แต่ว่าตกวันค่ำก่อนนะ เจ้า แล้วก็วันนี้ก็อึมครึมเหมือนกั๋นเจ้า แม่เจ้า แม่เจ้า โอ้ น้ำลี้บ่หนองว่าอย่าง หนองบ่นักเจ้า อ๋อ ตกบ่นัก ตกไปเรื่อยๆ อย่างนั้นเนาะ เจ้า เออ บุญฮักษาเน่อ แม่น้อยเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า สาธุ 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 0892624999 ศรัทธาสาธุชนท่านผู้ฟัง เวลาไล่มาติ๊กๆ คงจะได้รับสายสัก ตะกี้สายบ่ฮู้เน่อ ศรัทธาเน่อ ลองผ่อสักกำนึ่งเนาะ เวลาได้สักสองสายน่าจะได้อยู่ แม่ลิห้วยโทกเข้ามาแล้วนี่แม่นบ่ ฮัลโหล เออ เจริญ แม่ลิห้วยโทก ฝนตกก่อ ฝนตกก่อ เจ้า นี่ฝนตกน้อยเจ้า เออ ดีแล้วนี่ ตำบลดอยนะเจ้า เออ บนดอยบ่ตก ครึ้มฟ้าครึ้มฝนนี่แหละเนาะ อยู่ดี วันตี้ 7 เน่อ วันตี้ 7 เออ วันตี้ 7 กฐินวันตี้ 7 เดี๋ยวก็ขึ้นไปว่ะฮะ เดี๋ยวก็ผ่อสถานการณ์ก่อนเนาะ น่าจะขึ้นมาได้พ่อง ก็ต๋ามสถานการณ์ก็คงจะจัดแบบต๋ามอันนี้ ก๋านควบคุม เออ สาธุเน่อ สบาย สบายใจ๋ ฟัง ฟังนี่แหละแม่ พูดหมดชื่นใจ๋เน่อ เออ สาธุเนาะ ดีนะเจ้า สาธุ ดีนะเจ้า สาธุ สาธุ สาธุเจ้า สาธุ สาธุ เอาสายต่อไป ได้สักสายนึ่งเนาะ ได้สักสายนึ่งแล้ว เอา เจริญปอน ไหว้เจ้า พระอาจ๋ารย์เจ้า แม่ติดต๋ามอยู่เน่อ เออ แม่เรือนกา เจ้า แม่เรือนบ้านแสนต๋อ เจ้า โมทนานะแม่เรือนเน่อ เจ้า ขอลองเคาะลำปางวังเหนือ อยู่ดีมีสุข บุญฮักษานะแม่เน่อ เจ้า แม่ก๋ำลังใจ๋เน่อ ส าธุ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอาสายสุดท้ายเลยเนอะ สายสุดท้าย สายนี้ เอา เจริญปอน เจ้า จะไหว้สาธุเจ้า แม่นางหงา แม่อุ๊ยนางหงา เจ้า แม่อุ๊ยนางเจ้า อยู่ดีมีสุขเนอะอุ๊ยเนอะ เจ้า เนาะ บาปกับบุญนี่มันมีคู่กั๋นนะต้านเนาะ อันนั้นกั๋น อันนั้นกั๋น คู่กั๋นนะแม่นะ เจ้า สาธุ บุญฮักษาเนอะ บุญฮักษาเนอะแม่เนอะ เจ้า เจ้า สาธุนะเจ้า ฟังต้านอยู่เนอะ สาธุ สาธุ บุญฮักษา ให้ก๋ำลังใจ๋ตวยเนอะ สาธุ สาธุเนอะ แล้วแม่ก็สาธุ อนุโมทนาบุญตวยกับต้านได้ออกอากาศธรรมมาหื้อฟังเนอะเจ้า สาธุ อยู่ดีมีสุข บุญฮักษาเนอะแม่เนอะ เจ้า สาธุ สาธุ สายสุดท้ายพอดีเนาะ ศรัทธาสาธุชนท่านผู้ฟัง เวลาได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลาได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย นะ ชีวิตเป๋นของน้อย ถูกชราและความต๋ายรุกรานอยู่เงียบๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ขอนำรายการจากท่านผู้ฟังไปก่อน วันอาทิตย์หน้า วันเวลาเดียวกั๋นนี้ 6 โมงเถิง 7 โมง รายการธรรมะจากยอดดอย ดำเนินรายการโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ขอนำรายการนี้จากท่านผู้ฟังไปก่อน บุญใดกุศลใดตี้ทำโดยดีแล้ว ขอหื้อญาติโยมศรัทธาได้ฮับบุญนั้น หื้ออยู่เย็นเป๋นสุข อายุมั่นยืนยาว อายุ วัณโณ สุขัง พลัง คือจะสืบว่ามีอาอี ว่ามีอาอี ว่ามีอาอี คือจะ คือจะสืบว่านี้โสภ ว่านี้โสภ ว่านี้โสภ คือจะ มาบูกว่า คือยอ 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 คือจะ โมเมโค เปอปาเมวา เปอปาเมวา นะยอลอโคเมอเตีย